토탈 콜드 체인 시스템에서 뉴 콜드 체인으로 캐리어 냉장이 쌓아온 기술력은 국내 최초 고효율 인버터 기술을 적용, 영하 120도까지 가능한 진공, 초저온, 급속 동결과 같은 혁신 기술로 냉장 냉동 과학을 실현하며 인류의 안전을 위한 백신 및 혈액을 안전하게 보관 운송할 수 있는 초저온 바이오 의약품 냉장, 냉동고까지 바이오 콜드 체인을 완성했습니다.